สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้ในทางช่องยูทูบเนาะ มาพ้อกันคือเก่าค่ะ คลิปนี้เจ๊ตาจะวางแนวทางของลาวพัฒนาค่ะ เป็นวันที่ 13 เป็นวันศุกร์เนาะค่ะ วันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาออก เห็นอยู่นี่ประวัติเลขลับนำโสมค่ะพี่น้อง เลขลับนำโสม เห็นอยู่นี่ประวัติเลขลับนำโสมเนาะค่ะ ลาวพัฒนาของเพิ่นออก เอาวิ่งรูดเพิ่นก็มาเนาะพี่น้อง ทั้งสองตัวกอดคอกันมา 4 กับ 6 ค่ะ ของเพิ่นเข้าไป 46 ลาวพัฒนาออก 64 เนาะค่ะ ออกตัวกลับ ของเพิ่นเข้าตัวกลับค่ะ ลาวพัฒนาวันที่ 11 ที่ผ่านมาเนาะ เลขลับนำโสมค่ะ วิ่งรูดเพิ่นก็จับมือกันมา กอดคอกันมา วันที่ 9 หลุดไปค่ะ ไผได้ก็ดีใจนำเด้อค่ะ เอฟซี เลขลับนำโสม ไผได้ก็ดีใจนำ มีไผตามไผได้เนาะ ยังบ่ได้ ยังบ่ทันตามก็มาไปต่อมื้อนี้ค่ะพี่น้อง ยังบ่ทันตามบ่ทันได้ก็มาไปต่อ พิจารณาใหม่ แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอไว้ไปลุ้นกันต่อ เลขลับนำโสมค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 1 กับ 2 ค่ะ 1 กับ 2 สองตัวสี่หางค่ะ 18 19 26 25 เบิ้ลค่ะ 11 22 สามตัวค่ะ สามหาง 219 126 225 ค่ะ วิ่งรูดเพิ่นให้เด่นท่อกันเด้อค่ะ ลับนำโสม 1 กับ 2 วงกลมให้ท่อกันค่ะ เด่นเท่ากัน สองตัวค่ะ 18 กับ 25 เพิ่นวงกลมให้ เน้นสองหางเนาะค่ะ สองตัวเน้นสองหาง 18 กับ 25 สามตัว 225 ค่ะ เน้นหางเดียว เลขลับนำโสม ไผจะไปต่อกับเพิ่นค่ะ มาไปต่อ คลิปนี้มีสี่เซียนดังเด้อค่ะพี่น้อง เลขลับนำโสม ซองสุวรรณ แนวทางพ่อเก่ง แล้วก็จะมีเจ๊ตาพารวย ในเด่นหลักสิบค่ะ หลักสิบเดินดีเด้อพี่น้อง อยู่ในคลิปนี้เด้อค่ะ อยู่ในคลิปของเลขลับนำโสม ซองสุวรรณ แนวทางพ่อเก่งนั่นแหละค่ะ เจ๊ตาเอาอันลับนำโสมของเพิ่น ผู้เพิ่นเข้าก่อนเนาะพี่น้อง มาขึ้นเวทีก่อน มาโชว์ก่อน มาให้เอฟซีเบิ่งก่อนเนาะ ผู้เพิ่นเข้าเนาะค่ะ ผู้เพิ่นแนวทางมาเนาะ เอาต่อไปก็จะเป็นหลักสิบเดินดีล่ะค่ะ กราบขอบบุญขอบคุณเลขลับนำโสมค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อค่ะ ไปต่อ เจ๊ตาพารวย เจ๊ตาพารวย กราบขอโทษขออภัยพี่น้องเอ้ย กราบงามๆ 469 สามตัวบน 64 ล่าง เด่นหลักสิบของเจ๊ตา 2 กับ 3 มีเลขประกบเข้าตัวเดียวคอรอ จับคู่ 28 กับ 37 หลุดไปค่ะ หลุดอีกแล้วเจ๊ตา ว่าจังใดเจ้า หลุดสองงวดติดเด้อค่ะ เด่นหลักสิบ หลักสิบเดินดี สองงวดแล้วค่ะพี่น้อง อ่ะ มาต่อกันใหม่มื้อนี้ กราบงามๆ ขอโทษขออภัย เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ หลุดไปก็ขออภัยหลายๆ เนาะค่ะ เอามาต่อกันมื้อนี้ มื้อแลงไปลุ้นใหม่กับเจ๊ตา พี่น้อง หลักสิบเดินดี เด่นหลักสิบเนาะค่ะ ไปว่าใหม่ พิจารณาใหม่มื้อแลง ลาวพัฒนาหลักสิบเดินดีของเจ๊ตา เด่นหลักสิบค่ะ เด่นหลักสิบ บน 8 ค่ะ ล่าง 1 เลขประกบ 5 กับ 2 กับ 0 เลขประกบสามตัวเนาะค่ะ ประกบ จับคู่บน 85 ล่าง 10 ค่ะ เอาพี่น้อง ไผชอบก็จัดเนาะค่ะ บ่ชอบก็ผ่านเนาะ เด่นหลักสิบของเจ๊ตา หลุดไปแล้วสองงวดเด้อพี่น้อง หลุดก็คือหลุด บ่มีกั๊กเนาะ ชัดเจนค่ะ ชัดเจน หลัก 10 เดินดีของเจ๊ตา หลุดสองงวดติดแล้วค่ะ เอามาไปต่อมื้อแลง ไผจะตาม ไผจะไปพิจารณาใหม่ 2 ทุ่มครึ่งข้ามโขงไปกับเจ๊ตาพารวยมื้อแลงเนาะค่ะ พิจารณาเอา หลัก 10 บนก็คือ 8 เนาะค่ะ ล่างก็ 1 เนาะ จับคู่กับ 85 กับ 10 ค่ะ เลขประกบ เอาที่เฮาชอบเฮามัก หลัก 10 เดินดีเนาะ ชอบกะจัด ขัดกะผ่าน แคปหน้าจอ ไผจะไปต่อกับเจ๊ตา เด่นหลัก 10 เนาะค่ะ เอาไปต่อค่ะ ไปต่อ แนวทางพ่อเก่ง แนวทางพ่อเก่งของเพิ่นเป็นจั่งใดน้อ วันที่ 11 ที่ผ่านมา ลาวพัฒนาออก 469 สามตัวบน 64 ล่างค่ะ วิ่งรูด พ่อเก่งหลุด สองตัวไม่เดินไม่มาเนาะค่ะ สามตัวหลุดค่ะพี่น้อง กราบขอโทษขออภัยแทนแนวทางพ่อเก่งเนาะ นี่จะเป็นประวัติวันที่ 9 เนาะค่ะ เพิ่นเข้าไปเบิ้ล 55 ล่างออก 55 เนาะค่ะพี่น้อง วันที่ 9 ที่ผ่านมา เจ๊ตาให้เบิ่งประวัติสองงวดเนาะค่ะ นี่คือประวัติของแนวทางพ่อเก่ง สองงวดเข้างวดหนึ่งค่ะ หลุดไปหนึ่งงวด มาตามต่อไปใหม่ มื้อนี้มื้อใหม่แล้วค่ะพี่น้อง มื้อใหม่แล้วเฮามาไปต่อแนวทางพ่อเก่งเนาะ แนวทางพ่อเก่งลาวพัฒนา มื้อนี้เพิ่นให้มาวิ่งรูด 2 กับ 1 ค่ะ สองตัวสี่หาง 21 20 18 19 เบิ้ล 22 กับ 11 ค่ะ สามตัวสามหาง 218 120 119 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน วงกลมมาให้ถึงสองตัวค่ะ เด่นเท่ากัน สองตัวเพิ่นเน้น 21 กับ 18 ค่ะ สามตัวเน้นหางเดียว 218 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ FC แนวทางพ่อเก่งนะ ไผจะตามต่อพิจารณาใหม่มื้อแลง 2 ทุ่มครึ่งค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง FC แคปหน้าจอไว้เนาะค่ะ คันชอบ พิจารณาเอา ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง แล้วก็กราบขอบคุณขอบคุณ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามากดไลค์กดแชร์ มากดติดตาม มาคอมเมนต์นะ มาคอมเมนต์ให้ ในคลิปของเจ๊ตาเนาะค่ะ เม้นมาได้เนาะ ชอบแบบใด เพิ่นว่าเอาอันเก่ากับอันใหม่วางแบบนี้ถูกแล้ว เจ๊ตาว่าซั่น กราบขอบบุญขอบคุณเด้อค่ะ แนะนำมาได้เนาะพี่น้องป้องปาย กำลังใจมาจาก FC ล่ะค่ะ พี่น้องนั่นล่ะ ให้มารับชมรับฟังเนาะ เข้ามาเป็นกำลังแรงใจ แนะนำกันมาได้ น้อมรับทุกคำติชมค่ะ เพิ่นว่าเอาอันเก่ากับอันใหม่ละเฮี้ยงกันไว้ ถูกแล้วล่ะเจ๊ตาว่าซั่น กราบขอบพระคุณหลายๆ เด้อค่ะ เอามาต่อซองสุวรรณค่ะ 469 หลุดไปเนาะ สามตัวบน 64 ล่าง สองตัวไม่เดิน สองตัวไม่เข้าเนาะค่ะ วิ่งรูดก็หลุด วิ่งรูดหลุด สามตัวหลุด เบิ่งแนวทางเพิ่นสองงวดติด หลุดไปเนาะค่ะ ซองสุวรรณ กราบขอบบุญขอบคุณซองสุวรรณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง ให้กำลังใจกันคือเก่าค่ะ บ่ว่าจะเข้าหรือว่าจะหลุดเนาะ เป็นกำลังใจให้ซึ่งกันและกันเหมือนเดิมล่ะค่ะ ซองสุวรรณลาวพัฒนาค่ะ วิ่งรูดมื้อนี้เพิ่นให้มา 8 กับ 0 ค่ะ สองตัวสี่หาง 82 83 02 03 ค่ะ เบิ้ล 88 กับ 00 สามตัวสามหางค่ะ 802 803 880 วิ่งรูดเพิ่นรอง 8 ค่ะ เด่น 0 เด่นตัวเดียว วงกลมให้ตัวเดียวเด้อค่ะ วิ่งรูดของซองสุวรรณ เน้นสองตัวค่ะ สองหาง 02 กับ 03 ค่ะ เพิ่นเน้นให้สองตัว วงกลมให้ละค่ะ พิจารณาเบิ่ง สามตัวสองหางค่ะ 802 803 ค่ะ วงกลมให้สองตัว ชอบกะจัด ขัดกะผ่าน แคปหน้าจอค่ะ กับซองสุวรรณมื้อแลง 2 ทุ่มครึ่งเนาะ ลาวพัฒนา คลิปนี้ขอให้พี่น้องมีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง แล้วก็ขอให้โชคดีกันทุกคนกับลาวพัฒนามื้อแลง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ